ఏమన్నా ఏం నీ సమస్య? ఏం లేదు సార్, ఈ మధ్య నడుములో నొప్పి విపరీతంగా ఉంది సార్. బాగా ఇక్కడ నుండి స్టార్ట్ అయితే కింద అరికాల వరకు బాగా ఎలా వస్తుందంటే అది గుయ్ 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 అని పాకుతా ఉంది సార్. గుయ్ గుయ్. ఓకే సెకండ్ అండి. ఏమ్మా ఏం నీ సమస్య? మెడ నొప్పి సార్. 2 నెలలు అయింది. ఊకున్నా, పని చేస్తున్నా, ఖాళీగా ఉన్నా. ఈ నుంచి నొప్పి సల్ల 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 అంటుంది సార్. ఈ వేళ్ళు అయితే తిమ్మిర్లు సల్ల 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 అంటాయి సార్. మెడలో నుంచి అవును చేతి సార్. వరకు సల్ల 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 అవును సార్. అట్టుంటుంది నీ నొప్పి. అవును సార్. The next patient. ఏం చేసినంత ఏం సమస్య? మొన్న కబడ్డీ ఆడడానికి పోయినప్పుడు నలుగురు నా మొగల మీద పన్నాడు సార్. అయ్యో. బాగా ఇక్కడ నొప్పి సార్. బావిలో బకెట్ వేసి తోడినట్టు జూమంటుంది సార్, పోతుంది సార్. జూమంటుంది సార్, పోతుంది సార్. జూమంటుంది సార్, పోతుంది సార్. బకెట్, అవును సార్. బావి, జుమ్ము.